ބާރުދަން ޓީވީން ޔުމްނާ. ޕީއެންސީގެ ނާއިބް ރައީސްގެ މަގާމަށް ހަތް ބޭފުޅަކު ވާދަކުރައްވައި ނުންތޯ؟ އެ މަގާމަށް ނަގަނީ ހަ މީހުން ނުންތޯ؟ ކަޓާނެހެން ހީވަނީ ކާކުތޯ؟ އާދެ، މި ޔުމްނާ ތިޔަ ކުރެއްވި ސުވާލަކީ އަނެއްހެން އެއްކަލަ ދެން އަޅުގަނޑު މި ޕޯޑިއަމްގަ ހުރެގެން އެހާ ބޮޑަށް ދައްކަން ރަނގަޅު ވާހަކައެއް ނޫން އިނގޭތޯ. ދެން އެކަމަކު ވަރަށް އަޅުގަނޑު ޝައުގުވެރިވާ ވާހަކައެއް ތި ދައްކާލަން އިނގޭތޯ. އަޅުގަނޑު މިހުރީ އެއްކަލަ ރައީސް އޮފީހުގެ ތަރްޖަމާންގެ ޕޯޑިއަމްގަ ވީމަ، ޕާޓީގެ ވާހަކަ ދެން އެހާ ބޮޑަށް ދައްކާކަން އަޅުގަނޑު ބޭނުމެއް ނުވެއްވޭ. އެކަމަކު ކުރީ ދުވަހަކު ދެން އެ ނޭޝަން ޓްވިޓަށް އަރުއްވައިގެން ރައީސް އެ ޕީއެންސީއާ ގުޅޭ ސުވާލެއް ކުރީމަ އެއަށް ޖަވާބު ދެއްވީމަ ދެން އަޅުގަނޑު މި ހިތަށް އަރަނީ އަޅުގަނޑު ތިޔަ ޖަވާބު ދީގެނެއް އަނެއްހެން ދެން ކުށްވެރިއެއް ނުވެ ވާނީ ދެއްތޯ. އެހެންވީމަ ހިނގާ ތިޔަ ވާހަކަ ދައްކާލަމާ ދެއްތޯ. މިހާރު މި ތިޔަ ރަނގަޅަށް ވިދާޅުވި ހަތް ބޭފުޅަކު ކުރިމަތިލައްވާފަ އެބަ ތިއްބެވި ދެއްތޯ. އޭގެ ތެރޭގަ އެބަ ތިއްބެވި ދެމައިން ވެސް އިނގޭތޯ. ދެން އޭގަ އެބަ ހުރި ރައީސްގެ ކޮއްކޯފުޅެއް. ދެން އޭގަ އެބަ ހުރި އަނެއްހެން މި ރައީސްގެ ދެން ނޫފަންނަ ތިމާގެ ބޭފުޅެއް ވެސް އެބަހުރި ދެއްތޯ، ފިރިހެން ބޭފުޅެއް. ދެން އެ ރައީސަށް ވަރަށް ވަފާތެރި ދެ ބޭފުޅަކު އެބަ ތިއްބެވި. ދެން އޭގަ އެބަހުރި އަޅުގަނޑުމެންގެ ޕާޓީގެ ދިފާއުގަ ވަރަށް ބޮޑަށް އަޑުގަދަކޮށް ވަރަށް ވަކާލާތު ކުރާ ބޭފުޅެއް. ދެން މިކަހަލަ ގޮތަކަށް މި ހުރި ދެއްތޯ. މި ހިނގާ ދެއްތޯ ކުޑަކޮށް ބަލާލަމާ ދެއްތޯ. މިސާލަކަށް މި ވާގޮތަކީ ހަތް މީހުން ލާފަ ތިބީ ހަ މީހުން އެހެން ހޮވާނެ ތިޔަ ވިދާޅުވި އިނގޭތޯ. ދެން އެތަނުން މި އެއް ގޮނޑި ސީދާ އަންހެން ބޭފުޅަކަށް އެބަ ޚާއްޞަވާން ޖެހޭ އިނގޭތޯ. މާނައަކީ އެތާގަ ތިބި ދެ އަންހެން ބޭފުޅުން ތެރެއިން އެކަކު ގައިމުވެސް ހޮވަން ޖެހެޔޭ އިނގޭތޯ. ދެން މި އިނގިވަޑައިގަންނަވާނެ އެ ދެ އަންހެން ބޭފުޅުން ތެރެއިން އެކަކީ އެ ސީދާ ރައީސް ޒުއިމުގެ ކޮއްކޯފުޅު ދެއްތޯ. އެހެންވީމަ އޭނާ ހޮވޭނެ، އެކަމަކާ ނޯންނާނެ ޝައްކެއް. ދެން ހުރީ އެ އަނެއް ބޭފުޅަކީ އެ ދައުލަތުގެ ތަރްޖަމާންގެ މަންމާފުޅު ދެއްތޯ. އަޅުގަނޑުމެންގެ ޕާޓީގެ މެމްބަރެއް ވެސްމެ. އެކަމަކު ރައީސާ ވަރަށް ބޮޑު ކްލޭޝެއް އުފެދިފަ އޮތީ. އެކަމަކު އޭނާއަކީ ވަރަށް ނުފޫޒުގަދަ ބޭފުޅެއް އިނގޭތޯ. ދެން އޭނަ ފަހަރުގަ ނުކަޓަފާނެ އިނގޭތޯ. ދެން ހުރީ އަޅުގަނޑު ދެން ވަރަށް ފޫހިވާ މީހެއް އެއީ އެ ދައުލަތުގެ ތަރްޖަމާން ދެއްތޯ. ދޮންމު ވަރަށް ބޮޑަށް އެކަމަށް އުޅުއްވާ. ދެން އެކަމަކު މި ފަހަކުން ތިބޭފުޅުންނަށް އެނގޭނެ ދޮންމުގެ ޕްރެސްތަކާ އެއްޗެހި ރައީސް އޮންނާނެ ހުއްޓުވާފަ. މިހާރު އޭނާ ޕްރެސްތަކަށް ވެސް ނާރާނެ. އެއީ އެއްކަލަ މާބޮޑަށް އެ ޕާޓީގެ ނާއިބު ރައީސް ކަމަށް ފައިވިއްދާގެން އުޅެން ފެށީމާ ކުޑަކޮށް އެއްކަލަ އޭނާ އެހެރީ މައިތިރިކޮށްފަ އިނގޭތޯ. ދެން ވަރަށް އެކަން ބޭނުންވެގެން އުޅޭ މީހެއް އެއީ. ދެން އެއްކަލަ ހުރީ މި ޔޫތު މިނިސްޓަރ ދެއްތޯ. އެ ދެން ރައީސްގެ އަނެއްހެން ނޫފަންނަ ހަމަ ދެން ތިމާގެ މީހެއް ކަހަލަ މީހެއް ދެއްތޯ. ދެން އޭނަ ރައީސަކަށް ކަޓުއެއް ނުލެއްވޭނެ. ދެން އިޤްތިޞާދީ ވަޒީރެއް އެބަ ހުންނެވި ނުކެޓުވޭނެ. މަސް ވަޒީރެއް އެބަ ހުންނެވި ނުކެޓުވޭނެ އިނގޭތޯ. ދެން އަޅުގަނޑުމެންގެ މައިކު އެބަ އުޅުއްވާ ނުވެ ކެޓުވޭނެ އިނގޭތޯ. ދެން ބޮޑަށް އަޅުގަނޑަށް އެ ބޮޑަށް ލަފާކުރެވެނީ ހަމަ ސީދާ މި ރައީސް އަނެއްހެން ދެން ކަޓުވާލައްވާނީ މި ތަރްޖަމާން އިނގޭތޯ. އެ ތަރްޖަމާން ދެން ނޫނިއްޔާމުން އެ ތަރްޖަމާންގެ މަންމާފުޅު މި ދެ ބޭފުޅުން ކުރެ އެކަކު ކަޓާނެ ކަމަށް ބެލެވެނީ. ދެން ސީދާ އަޅުގަނޑު އެއްކަލަ ވަކި މީހަކު ބުނެފިޔާމުން އެކަ މަސްލަހަތު ކުޑަކޮށް ފުށުއަރާތީވެގެން އިނގޭތޯ. އަޅުގަނޑަށް ދެން އެހެން ބުނެވެން ނެތި. އެކަމަކު މި ދެ މީހުން ތެރޭ މީހެއް ކަމަށް ދެން އަޅުގަނޑު މި ލަފާކުރަނީ. އެ ދެން ތިބި މީހުން ހަމަ އެއްގޮތަކަށް ވެސް ކަޓުވާލެވޭކަށް ނެތް އިނގޭތޯ. ދެން ކޮންމެ ގޮތެއް ވެސް މީގެން އެކަކު ބާކީ ވާނެ. ހަ މީހުން މި ނަގަނީ. އެކަކު ކަޓާނެ. ދެން ކަޓާނެ ކަމަށް އަޅުގަނޑަށް މި އަންދާޒާ ކުރެވެނީ މި ދެމައިން ކުރެ އެކަކު އިނގޭތޯ. މިހާރު ކޮންމެސް ވަރަކަށް އެ ޔުމްނާއަށް މި މަންޒަރު ސާފުވެ ވަޑައިގަންނަވާފާނެހެން އަޅުގަނޑަށް ހީވަނީ އިނގޭތޯ. އެހެންވީމަ އެއީ.